สวัสดีมางามแบบไทยๆนะคะทุกคนวันนี้นะคะจะมาพามาโชว์รอบนิดหน่อยมาอัปเดตต้นกระถินให้นิดหน่อยนะคะจะมาอัปเดตต้นกระถินให้นิดหน่อยนะคะแล้วก็จะไปมาเติมสีสันให้หน้าบ้านหน่อยนึงนะคะเพราะว่ามันไม่ค่อยมีสีสันนะคะช่วงนี้ก็เลยซื้อต้นพอลิเอนเทสนะคะพอลิเอนเทสก็จะเป็นคล้ายๆกับโรสแมรี่นะคะแต่มันก็จะทนได้นะคะทนหน้าหนาวได้อยู่นะคะก็จะทำให้สีสันที่บ้านโอเคอยู่นะคะก็โอเคพอได้อยู่ค่ะพอได้เขาเรียกพอได้นะคะเราไปดูกันเลยนะคะนี่คือต้นพอลินตัสนะคะคล้ายๆกับต้นพิมเมอรัสแต่ว่าพอลินตัสจะสูงนะคะจะมีสเต็ม This is Polyanthus the different from Pimerus is Pimulus is the point is gonna have stem, long stem, but rosemary will not have stem that long, and then we have individual flower come out from the butcher's bag. Let go see, that's why I said add color into your garden a little bit. Here we go. Very beautiful. สวยงามมากเลยนะคะให้สีสันบ้านได้ช่วงนี้นะคะเห็นไหมคะก็จะมีสีสันให้บ้านเราหน่อยนะคะเพราะว่ารอให้ต้นอื่นๆกำลังขึ้นมานะคะเห็นไหมคะไฮซินส์หอมมากเลยนะคะไฮซินส์บีทรูสเมทเห็นไหมคะมีหลากสีด้วยนะคะหลากสีสันสวยงามนะคะ variety color you can see yellow white and purple but I didn't get purple this year yeahWhite one as well. Red one. There's a pink hyacinth nearly out now. It's feeling very lovely smell. Hyacinth got home now. They don't really know if you're not yet. This is a hot gummy. Lovely pink. Our tulips stem from Amsterdam is coming up now too. So.Okay, today we're gonna quick update my cacacia, beautiful cacacia now. So as you can see, look beautiful. I think it looks very promising, cacacia. I think I might have for quite permanent one. I'm not sure, but finger crossed anyway. As you can see, cacacia. But my look of all, for my, what do you call the, my papaya tree doesn't look very promising, is it? But cacacia definitely best for me this year. And my lime leaves, special lime leaves that I use for my, I've been picking and eat them quite a lot, so not a lot left, but still enough for all year round. I never buy them now, so I cannot wait. You can see the chunk get bigger chunk now, look.So hopefully they're big enough for me to leave them outside when they're very strong. And of course, the one I'm very pleased with was the passion fruit. Let's go see my passion fruit. This is my passion fruit. Look promising to me. So, look like I will have my lovely passion fruit for this year. Definitely, I think we have to see.So this is a cold country, so. And some of my shaum still look promising, and this is, I keep them for a while. This is a special, what they call? They call the, I can't remember what it's, pea aubergine. My pea aubergine will look quite promising too, but they're not that great of condition, but.Still okay for when I put outside, might be alright. And this is my papaya, doesn't look very promising, isn't it? But, and my lemongrass is okay still, so still eating. And my Vietnamese mints look promising still, very smell, very, very nice. ก็ผักแพรก็ยังมีอยู่นะคะ
มะละกอก็โอเคอยู่ค่ะยังไม่ตายนะคะส่วนมะเขือพวงนะคะก็โอเคอยู่แต่ที่ว่าเราอาจจะได้ทานปีนี้นะคะที่ว่าโอเคเลยก็คือสับปะรดนะคะสับปะรดแล้วก็ชะอมก็โอเคค่ะไม่เดือดร้อนอะไรตอนนี้นะคะแต่ว่าอีก2เดือนคงจะออกหลายๆอย่างคงจะออกได้นะคะหลังบ้านนะคะยังมะเขือพวงคงออกได้แล้วนะคะเขาทนได้หนาวระดับนึงแล้วเจ้าสับปะรดก็เหมือนกันนะคงออกได้นะคะคิดว่านะคะกระถินของเรานะคะกระถินงามมากเลยค่ะคราวนี้นะคะแน่นอนเลยค่ะหอยนางรมนะคะต้องตามมาแน่นอนค่ะไม่ได้ซื้อมะกรูดใบมะกรูดแล้วนะคะตั้งแต่ปลูกมานะคะไม่ได้ซื้อเลยค่ะก็ภูมิใจกับตัวเองมากค่ะที่ได้มีผักที่ทานไว้ทานแล้วก็ตะไคร้ก็ไม่ได้ค่อยจะไม่ได้ซื้อเลยค่ะตะไคร้ซื้อเป็นนิดหน่อยช่วงหน้าหนาวได้ซื้อนิดหน่อยนะคะแต่ก็โอเคนะเห็นไหมคะก็ยังอยู่ได้อยู่ค่ะถึงเราอยู่หน้าหนาวเราก็โอเคนะคะเราโอเคนะคะไปก่อนนะคะทุกคนโอเค everyone I hope you have a lovely week and we see you hopefully I get a lot more clips in the future when with the nice and warm. I mean, I'm starting more gardening and do some more cooking for my food that I grow. So ไปก่อนนะคะทุกคน I'm leaving now and have a lovely week. Bye bye. สวัสดีค่ะ อยากจะมีวันดีๆที่เราได้ปลูกต้นไม้เมื่อต้นโตใหญ่ก็คงจะคล้ายเราได้ปลูกเด็กน้อยปลูกความรู้สึกดีๆใส่ความคิดสร้างสรรค์ลงไปแทนปุ๋ยดูแลเอาใจใส่ดูแลดอกใบเมื่อเติบใหญ่จะได้มีเด็กดีอีกหนึ่งคนพื้นดินคือครอบครัวต้นกล้าก็คือลูกน้อยให้ต้นตัวใหญ่สวยงามเพียงใดดูแลจากในครอบครัวปลูกความรู้สึกดีๆใส่ความคิดสร้างสรรค์ลงไปแทนปุ๋ยดูแลเอาใจใส่ดูแลดอกใบเมื่อเติบใหญ่จะได้มีเด็กดีอีกหนึ่งคนพื้นดินคือครอบครัวต้นกล้าคือลูกน้อยอยากให้ต้นโตใหญ่สวยงามเพียงใดดูแลจากในครอบครัวเด็กน้อยจะโตมาดีเพียงใดเพราะเอาใจใส่มาจากในครอบครัวThank you.
ากจะมีวันดีๆที่เราได้ปลูกต้นไม้เมื่อต้นโตใหญ่ก็คงจะคล้ายเราได้ปลูกเด็กน้อยปลูกความรู้สึกดีๆใส่ความคิดสร้างสรรค์ลงไปแทนปุ๋ยดูแลเอาใจ